지하 1층입니다. 문이 열립니다. 여서도에 도착을 했는데, 와, 이쪽에 지금 방파제 공사를 하고 있는 것 같아요. 그래서 방파제에서는 낚시가 금지입니다. 저는 저기 멀리 끝에서 할게요. 낚시하시는 분 두고 계시네요. 안녕하세요, 상상일주입니다. 오늘 23년 12월 3일 일요일 아침 10시 25분이고요 현재 위치는 남해 제주도와 완도 사이에 있는 여서도에 왔습니다. 착수 1, 2, 3, 4, 5, 6, 7, 8, 9, 10, 11, 12, 13, 14, 15, 16, 17, 18, 19, 20, 21, 22, 23, 24, 25, 26, 27, 28, 29, 30, 31. 바다 한 33m 정도. 하나 둘 하나 둘 하나 둘 하나 둘 바다. 하나 둘 하나 둘 하나 둘 하나 둘 하나 둘 하나 둘 하나. 오. 하나 둘. 아이고. 그죠. 하나 둘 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 하나 둘. 오, 와우 와우. 한 마리만 나오면 가는데.
1, 2, 3, 4, 5, 6, 7, 8, 9, 10, 11, 12, 13, 14, 15, 16, 17, 18, 19, 20, 21, 22, 23, 24, 25, 26? 어? 자, 오케이. 아이고, 이런. 보트. 오우, 이야. 야, 이거 따라오네. 오케이. 게이트 없다. 오케이. 으쌰. 아차. 가자. 한 마리. 와, 다양스럽게 한 마리가 잡혀주네요. 와, 오늘 안 나올 줄 알았어요. 안 나올 줄 알고, 내일을 기약해야 되나 했는데 다행히 한 마리가 나와주네요. 전방에서 거의 던 캐스팅을 하고 나서 아무 생각이 없었던 것 같아요. 액션을 주다가 너무 지쳐서
천천히 감고 있었는데 이렇게 잡혀줍니다. 후, 기쁩니다. 차에서 하룻밤 자고 아침 7시 배로 나가려고 합니다. 여자도 안녕. 다음에